던내나 어리는 던내나 현질한다 해소잖아 던점서와 던내나 빨리 던내나 언제까지 사는 척할 거야. 그 말 사는 못 가도 빨리 현질해봐. 그딱 현질해서 버스 가야지. 내 말 무시하면 진짜 큰일 날걸. 지금 듣고 있어. 던점수 나서 던내나 어리는 던내나 현질한다 해소잖아 던점서와 던내나 빨리 던내나 언제까지 사는 척할 거야. 그만 포기하고 제발 던점서봐. 이러다가 매출 떨어지겠어. 계속 무시하면 배치한다니까. 내 말 듣고 있어. 던점수 나고 던내나 어리는 던내나 현질한다 해소잖아 던점서봐 던내나 빨리 던내나 언제까지 사는 척할 거야. 던내나 어리는 던내나 현질한다 해소잖아 던스나고 던내나 빨리 던내나 여기까지 들었으면 이제 진짜 현질해야 돼. 큰일 났다 던내나 어리는 던내나 현질한다 해소잖아 던점서와 던내나 빨리 던내나 여기까지 왔다는 건 아무래도 글러먹었네.